แต่ไอ้บ้านเกียร์ยืนหลักกรอหลักกรองกรอนะเรียบรอปีวินเนียวินเนียตอบยางนั้นบ้างแต่ไอ้ยืนบักบองตรวจสอบนั้นบ้างวินเนียต้องตอบนั้นมีนหนึ่งใบมีนจ่าลูดมีนเพลิงแช่แต่เพลิงแช่รุ่งจ้าวินเนียได้สาสไรได้สาสราวินเนียได้รอกซีเขาสอบกันได้ยังไงวินเนียได้สาหลายเนี่ยดังพระดอลจ่ายชาคณีไอ้ตาบ้าบ้าจังตาเยื่อเทอมมันบานดังทาเนี่ยนาเนี่ยมีนเนี่ยนาเนี่ยกรอบ้าเนี่ยนาเนี่ยมีนเนี่ยนากรอปีมนปีมนจับปรามมนปอดนะมนมาก็หอมโจยลูกกรมลุ่มปิ้งที่อัดสืบมาเยอะอัดสืบประกันคณีเนี่ยมีนเนี่ยกรอโดยโดนหลายเนี่ยระบบกุมนี้ระบบกุมนี้กีเลิกดำกลางเนี่ยกรอปะนะทนนะนายก็หอมเอาเนี่ยกรอน้ำลายหม้อดักนอนเตะปะนะกสิกรเลยมวยกรรมกรเลยปีกก็กรรมก็เจี๊ยบมนุษย์กุมไปเจี๊ยบระบบมาเลนินนั่งนั่งเอาใจเตะนะมาปะดีวอดปะดีวอดไฮโตลามาปอนดับสตอร์នៅប្រទេសសេរីប្រទេសដែលប្រកាន់របបទីផ្សារសេរីឬក៏របបជាតបតៃសេរីដូចកម្ពុជាយើងដូចថៃឡង់ដូចវៀតណាមបច្ចុប្បន្នវៀតណាមយើងឃើញថាគាត់មានបកតែមួយមែនក៏ប៉ុន្តែសេដ្ឋកិច្ចផ្សារសេរីអញ្ចឹងនៅក្នុងរបបទីផ្សារសេរីឬក៏របបសេដ្ឋកិច្ចសេរីតើគេសម្គាល់អ្នកមានអ្នកក្រដោយរបៀបម៉េចណែអាចជំនួសក៏យើងដាក់ជាជំនួសចាំយើងឆ្លើយមិនមែនសម្គាល់អ្នកក្រដោយគាត់ស៊ីបាយហើយដេកទេហើយក៏មិនសម្គាល់អ្នកក្រដោយសារគាត់ដារ៉ាម៉ាដែរអញ្ចឹងគ្រាន់តែជាពាក្យបន្តោតបន្តតបអាប់ព្រោះខ្មែរនៅណាក៏ប្រអាប់បានដែរបាទឲ្យតែថាយើងខ្មែរគឺគេប្រអាប់ហ្មងខ្មែរស៊ីច្រើនអញ្ចឹងទៅខ្មែរដេកថ្ងៃខ្មែរអីស្អីអញ្ចឹងទៅគឺពាក្យអស់ហ្នឹងច្រើនពួកអណានិគមនិយមបរាងវាសាព្រោះមកមើងងារខ្មែរនឹងគឺបរាងដើម្បីជៀបសង្កត់ខ្មែរកុំឲ្យមានសេដ្ឋកិច្ចក្នុងដៃវាអត់ឲ្យខ្មែររស់ស៊ីទេបាទវាឲ្យតែចិននឹងយួនទេរស់ស៊ីខ្មែរគឺវាអត់ឲ្យរស់ស៊ីលក់ដូរទេសូម្បីតែថ្បាញសំពត់អាវក៏វាអត់ឲ្យដែរអានេះបើតាមលោកតាអ្នកលោកតាស៊ីបាវគាត់ចៅចិនមែនតែគាត់នៅកើតនៅខ្មែរអញ្ចឹងគាត់ស្រឡាញ់ខ្មែរណាគាត់បង្រៀនខ្មែរឲ្យចេះធ្វើទីនិច្ចកម្មឲ្យចេះធ្វើជំនួញកុំឲ្យជំនួញនឹងវាធ្លាក់ទៅលើដៃចិនដៃយួនដៃបារាំងដៃស្កថាខ្លាំងប្រហែលជាឥណ្ឌាពីដើមពួករ៉ូស៊ីឲ្យការប្រាក់ច្រើនពួកឥណ្ឌាជំដងឥណ្ឌាឬក៏មិនដឹងណាសុំទៅនឹងគាត់ថាពួកឥណ្ឌាអញ្ចឹងគេតាមគាត់ទៅស្រួលថាតាមគេស្រួលអញ្ចឹងគាត់ឲ្យខ្មែរយើងរៀនធ្វើជំនួញដើម្បីមានលុយតាមសណ្ឋានធ្វើលក់ដូរបានលុយបានមិនបានលក់អីលក់ស្រូវលក់អង្ករលក់ចំឡងលក់អីទេសម្បីយើងលក់ចំណេះលក់កម្លាំងហ្នឹងជាការធ្វើលក់ដូរដែរហត្ថកម្មហ្នឹងណាបាទហ្នឹងជាការលក់ដូរដែរអញ្ចឹងគាត់ចែកមុខរបរជំនួញហ្នឹងជា2ណែឲ្យដឹងណាចំនួនខ្លះក៏នៅគេឃើញគេដឹងអូអ្នកមានណាចំនួនខ្លះជាមុខរបររបស់អ្នកក្រមានណាអ្នកមានអ្នកក្រអ្នកមានឬអ្នកមិនសូវមានគេមើលតាមមុខរបរបាទគេមើលតាមមុខរបរគេមិនមើលតាមដ្រាម៉ាឬក៏ស៊ីបាយហើយដេកទេគេអត់មើលនឹងគេអត់វិនិច្ឆ័យបូរេវិនិច្ឆ័យណាប្រេស៊ីសុងបូរេវិនិច្ឆ័យគេអាក្រក់អញ្ចឹងទេទៅឲ្យសង្គមនឹងបែកបាក់ដែរយើងឃើញណាបាទទោះបីការនិយាយនឹងវាជាការប៉ັດក្រៅគ្រាន់តែជាការប៉ັດក្នុងផ្នែកទូទួយឯងការប៉ັດនៅក្នុងអ្នកកំហល់ការឲ្យលោកជំទាវកាច់នឹងទេអាចជាអ្នកមើលផ្ទះអ្នកថែកូនអ្នកអីដែលវាដ្រាម៉ាគ្នាវា stress នឹកស្រុកនឹកអីទៅមើលរឿងភាពថៃមិនអីអានឹងគ្រាន់តែជាកូនម៉ូលេគុលទូទួយនៃនេះទេតែជាអ្នកចិត្តដឹងអ្នកសេដ្ឋកិច្ចទីមួយជាវិសាជាទស្សនៈវិស័យណាទស្សនៈវិស័យសេដ្ឋកិច្ចទស្សនៈវិស័យនយោបាយគឺគេមើលទៅលើមុខរបរអញ្ចឹងស្រុកយើងវាមានមុខរបរតូចនិងមុខរបរធំ
một rọ bò tốt cứ dương nạc cây cỏ nó háo đại cho rớt rớt dơ một rọ bò nừng chấm nạc nạc miên rồi có nạc đại cỏ khai chia nạc rọ bò tôi khai chia rọ bò thông lắm cả nam miên rọ bò thông cái hai nạc miên chẳng nhầm vậy rọ bò tôi miên lại khai nạc tập dường nát nát dường mưa chẳng mang đồng phải một rọ bò tốt tôi nạc đại dường nhưng khơi mùn kia nạc sọc dường đại chỉ sọc đau rọ bò trọng bích cứ rọ bò nó tất cơ bò xứng nếp tính tật cọ lúa bà tính tật cọ đào máu dương miền tộc môi tơ miền cả chê ca môi tất nắng không bà dương a tật cọ lúc tờ bị phố nơi khu nông dạ công dương nắng viết chân lại nhờ đào chân ngay từ tình tật cọ phụ tật tình tình chân ngay khai cả đáy viền liền phụ tật cọ lúc đá tập về vai ngay thoáng này bà bị đá lắm bà nói bà lúc đó bó lúc tật cọ dương chọt tật cọ lúc tớ bà hay là lớn nó viên miên à cái lụa krem anh chàng nát ông nhóm kia thưa krem lụa cũng chả krem mùi sống mà bà lụa krem chẳng tới nát bà lụa krem lụa tật cọ anh nói chi lọt bò mùi tôi còn tai mặt kẹt theo mùi á vì lụa tật cọ này bắt được bò với a tật cọ luôn thì bấm phật việc lại tới chi tật cái để phố xà bìa bà a b c thành chờ này bà vì chụp mình cũng bria bà vì lụa tật cọ cọ đôi nhóm giấy cho nó bao giờ đấy mình là cái chê mùi tế à mình là cái chê đẫm cam tế bà hãy có cái đập màu dừng từ nhà tập cọ đông mà bà hãy tới từ bà dừng một tập cọ nâng tới dừng xong tọn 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 dừng nánh và nâng chỉ một rồi bò nạc rô bà nạc rô nâng cứ ta ở đây ngay đây bò đây ngay mất bởi kì mất đánh tập cọ mà xa nà nà nạc rô nạc mình một rồi bò tôi tạch nâng nà bà nâng một rồi bò tôi bò nạc rô nâng đồ chùm tiếu nà bà nâng mùi bí bí cứ rọ bò lụt quý tiêu lụt phê tiêu lụt phê nè tiêu lụt phê bà dương đang hai chân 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 đã gọt màu phì sọc chân màu phì thạc gọt ạc nên anh gọt miên thông tiêu mùi cái rèch lâm lôn gọt ràng nát chân gọt bò nè nè lôn nè gọt bò gọt rèch dân tư miên thông sụp mùi dân tư miên chức khẽn lâu á con chức khẽn lâu mùi dân tư hay miên là quý tiêu gọt chặt đời đây có vấn đề đáng kia sợ tất cả đầu cái tiêu chân hàng chân đấy nè bà lụt cái tiêu chân tư bà lụt cái tiêu miền thỏa ấm chủ chân tư miền sạch bể tròn chân tư miền ấy chân tư nè hệ lụt thủ tiêu ơi cái tiêu chân tư nó là bò nè tồn tại là bò nè cỏ nè lụt cà phê tư lụt ạc cao tư lụt nôm chạy cái chân chân tư nè hắn ấy chỉ một rõ bò tôi thấy dân tha nè cỏ nó chơi ạc chơi tê bà thầy ngư lá cần sao tục bà ngư lá cần sao tục chân tư đặt mì ra những chết thừa cao bà ấy ồ hít lư bàn dưỡng chùm hồi ạc cao nên người ta chùm hồi tục ạc cao vì rừng vì ta chạy bà vì ta chạy bà tự là không chạy lên một bò tích đã tăng cố với một cái hồ xì nè tăng cố nè mà lốn nè anh nghe vô hồ xì đặt chân chào là cũng khuyên cao cao á hồ xì đặt chân chào bà ngược ngược từ ngược từ hồ thấy với nhá ngược tăng vì màu mùi vô bóc chọc vô cao ba cái thứ bà học từ bà thầy nghiệp chân là một khung chạy một lọ bò đi xin chứ một lọ bò thôi nồng xì xì nó một lọ bò bà nè rõ nè nè tốt nè ta bà một lọ bò tị bấy cứ một lọ bò nè rõ đái nè tốt nè ta đái bà cứ lụa lại chớ lụa chết lụa bầu bị đám là bò tốt dương đập bầu bò sinh nết sọc tới lễ đăng á nè dương dương ọt lá dương tới tròn ca rồi mình mì nè phùng chẳng á nè ba ở nhầm mà bò mà nhầm tới đập bầu lụa bà nè mà lon cho người bò tới tới tình bầu á nè khai năng ạ tới tình bầu bị bò thằng bị chia ca lừa vì chúng ta lơ tàu đọt nụm tẹt ấy tàu đọt ấy nâng khang khang bọc nào khang ấy nâng khang spư ấy cái miền phơ miền ấy nhắn chân tàu đọc phơ màu bà dừng đọc phơ mà tàu màu sáng sai sạch bạch mà bạch đọc đọc chẳng nói chân vô mà lụa chân vô mà lụa dẫn á nè bà mọc toàn dân lụa ban mọc toàn tì hội dân tư ao ca cái đọc hiểu rồi chẳng tới lưu thị đoàn Việt lại á anh đang có chia một rọc bò nè cỏ nó mà lụt bầu chân tư bà nè trong một bầu nâng ai cô si ho mấy chân tư nè bà chẳng chẳng nâng rọc bò tổ ta bà mua tiết cứ lụt cường hầu lụt cường hầu nâng dương hạ thà ở food street á bà chợ bò nè bà chợ bò cái hàng food street chắc là hôn sợ đó mà dương hồi nhật tế lắm bà bài cha mi cha lò cha
บาหรือก็สลับมอนอังมอนปองมอนไอ้นั่นนั่งในขนมแก้วมาบุกระบอกแก้วปป้อนมาบุกระบอกแก้วปป้อนได้ริชการ์ดปนดีมาเอากระอาโยน้ำไม้ไอ้ยังนะมาสอนสกโยน้ำไม้ติดตัวก่อนก็ติงตับโยมาเลี้ยงในจันทร์ตะยิงยังเดียวทำตาได้ยินลูกเราบ่อยแง่นึงจำเราหรอกในใจแต่กระเตียบคลังมีเมียนสมแหมมีไอ้กระทิบกระโกมีอัสมาได้ไอ้เมโรไอ้แบตเตอรี่เบอร์รี่ไอ้มาเอาจังริชการ์ที่โยติดตู้ที่โยดำประมาณนี้ลูกคลายสั่งให้ที่โยติดตู้เหมือนแมนโยแต่ขนมตะเติ้ลตะตกเติ้ลตะโยที่ยืนเอาอยู่เอาตึ้งยืนต่อว่าเลยโลคลางตกเต็มโยได้ถึงตอนนี้นะบ่ายังลูกตอนดันเองจำต้องโยสมแหมโยมาสมอาตีอันละจานฮะปะทานนะปะทานสำหรับหนวดบาบอมุ้ยเตี้ยแล้วบอกัดสอบมาแล้วบอกัดสอบนั่งเชียร์แล้วบอมุ้ยเต้าตากนะติดตามไหมแล้วเต้าเชียร์แล้วบอเท่าไม้แล้วบอกัดสอบแล้วเวียมีนหางมีนไอมีนไอนะมีนเลียปอมีนเป็นเลียมีนหายลายมีนไอนั่งเวียนโจลหลอกน้ำชมมาตั้งติดดาวมาแล้วบอมีชนกัดตามดำสไบกับตามกุศลไว้หรือก็สมเจ้าเกิดตกมุ้ยไอ้นั่นนั่งหลบบ่อตัวตาบ่าบ่อตัวตาคือทำซื้อจำนายดาวดีดึงดาวดึงยินน่ะกระเทยมุ้ยยังเตอได้กับตอนเมียน่ะไอ้เกี่ยวน่ะกระเทยตรองเดินนะมาตอนเมียนตรองเดินได้ยินกระตากระเทยจามก็แบบคงต้องมากระเทยจามแบบชุดบ่ากระเทยนั่งนั่งยังกับยังไอ้หรือก็ได้กับตามเตะไอ้ดงก็โดไอ้กุมเมียนมาบ่าอันนั้นที่เราบอตตาจ้ะตีปมเปิลคือเด็กอ่านบาสไลด์เด็กปะอ่าเองจังนั้นก็ที่เราบอตตาได้นะบอตตาอย่างนั้นครอนะจังไอ้สกอร์มันบอบางทีบางท่านเนี่ยมีเนี่ยครอยังขวานตาแถบเกียร์ไอ้หัวซีไอ้ฮะบุ๋มแม่อันเด็กอ่านบุ๋มแม่เด็กกับคลาไอ้เด็กปะเรไอ้กับจึงกับไอ้จังอ่ะมารู้ฮะคือมาแจ้งจูดออกกินสาบไม่ขวานาดีจังใจกัดจึงเข่าสองไอ้จังนะพี่โยมาไปจังตั้งจะแก่ตั้งไอ้จังบ่าดีจีกับมาดีไอ้จังอันนั้นเลยขนมมกรบบอตัวตายได้กรบบอตัวตายได้มกรบบอมวยที่คือได้บัดจึงชาวเวียดนามอันเลิฟมาจึงไม่จุดฮะบัดจึงกีบแปะบัดจึงคุยกีบสักกีบไอ้จังได้จึงดีบาดเดดอบาดไรบาดกสูจังเตอร์ก็ยังเดลักไอ้จังไวสระไวไอ้จังเตอร์อันนั้นก็จีมกระบอตตายได้มกระบอตตายได้มกระบอมวยเทียดลูกนำร่างนำร่างนั่นนะลูกกูสุดสุดไอ้จังอันนั้นก็จีมกระบอตตายลูกปีดามเสียนำไอ้จังเตอร์ก็ฉันนั่งเชิดนั่งจบป่าไอ้ยังก็ระบอตตายได้ลังดีบ่าไอ้ยังยังแผลนะไอ้หนอซีไอ้ยังวางไงยังผมแม่งอันเธอป่าไอ้ยังเธอป่าไอ้ลูกท่านนั่งชิมชิมจานทุ่มยังไงยังไงนั่งกินกะลาไอ้ยังเต้ยยังเต้ไข่ไอ้กินชอบกระมูลกะลาบุญดำไทยเล่าอยู่ลูกต้องมีสปามูชมูไหนซีเลยป่าไอ้ต้องชั่งต้องชั่งบ่ามีลานกับจ่ามวยก่อนดอกเมกโรดอกสุบาไอ้แห่งกระปองดอกกูไอ้ยังได้หลังนั้นที่มกระบอตงตาตายได้ยินปัจจุบันที่หายระบอเนี่ยคล้อยทั้งนะลองดูเวลาระบอตงตายนั่งตัวหมอมบังวักสวาดังไอ้บิดเจ๋อแห่งกระปองดอกกูสารตันเองก็ชุบเธอกายเธอระบอไอ้ปะฮีเมื่อยังเธอนามชื่อมันไอ้ดาตปีเล็บบัดปีเล็บบัดนะมกระบอสวาระบอไอ้ยังกุมซอต้าหลับบอนั่งสอบแข่งกันให้หลับบอลเลนซีนะยังทะเลาะมือเรื่องวิ่งยิงหล่อตรงกลางมวยกันให้ท่าขมิ้นเหยียดขาเลยนะสองสามไม่ขมิ้นนั่งมีตัวเปรี้ยกิโยบีอะไรเงยโยบีแต่ดาเลนซีนะแต่ประหารมาประหารไอ้ไอ้สับไอ้ไอ้เลนซีนั่งไอ้เนอร์อยู่ขมิ้นเวียดากับน้องจันทร์เตยเปย์เวลาเลือกนุ่มวิมือจะเตะดังเด็ดหลอมนู้นน้องใบปีเตะดังขมิ้นนะคือผมใส่ได้ได้หอยจันปีเตะวีนั่งเท้าเป็นนี่มาอันปะหายมาได้อันปะหายจะดับนุ่มเมาจะเสนาจะอันมันมาตามสีชนุกีเลยปะฮีเดอันแบบกลับจะบานงามนุ่มแรงนั่งนะ
รื่องนั้นวิบันดอกกุมนึกในตาตาสู้ข้างนะบ้านนี้เป็นมหาตามาโลตามาโลเรื่องนั้นก็สอดนะเรื่องนั้นได้วิปัดดอกที่เอายืนท่าชีวิตมันแมนสูดยืนกระเตงเขาก็มันอาจเอายืนเพื่อไว้สักได้เพื่อชักได้จำใจท่ามันอาจเอายืนดราม่าชีวิตยิ่งมันอาจเอายืนหลุดบ่หลุดวิ่งเธอไอ้ตามแต่นักเธอไงชีวิตคือจิตกาประจุหายไปจมวิญญาณนั่นคือสตาร์สตาร์ต้องอ๋อสตาร์สหามมีนเปลมีนจอดชุบมีนนุกโดยครีสอับเปิมจังเลยบ่าเรื่องไอ้ต่อมาหลุดบ่าบอกไปให้หลบลุเครื่องประดับสำหรับสตางกายอย่างนั้นก็ชื่อระบอตรงตาใต้มันระบอไอ้ทองดองเตะเด็กเยอะลูกสอกลูกมาสาวเลี้ยวโมกบาลูกโบจองสอกลูกไปแห่กันจอลูกไอ้ยังอันนั้นระบอนั้นตัวไปเยอะกินมันทายยืนคราวก็กินมือมากกินดังเลยเดินลูกคู่จังลูกคู่น้องระบอเนี่ยคราวลูกนำกายโรคมือจึงติดตัวจะมาชอบกับมันบาดใบยันเนี่ยคราวไอ้มันบัดประกีดิก็กิดังท่านเนี่ยครอยรูปมุกรบอยืดเต่าตายมีต่างตายอย่างนั้นคนตายรบอครอนั่งอ่ะเนี่ยครอนั่งอ่ะคืออายเตยเกียร์พระโดขณะยืนจนซ้อมประบานชราอันดุบอกรณีก่อนมีประสานมาเนี่ยบอกรณีนั่งสมนิมันก่อนถ้าอย่างซ้อมอย่างนั้นนะปรังรอปรังจนซ้อมปรังวิญญาณโดยลูกตาตกสกุลลูกปฏิจารสกุลลูกสมได้ยากกว่านั้นลูกตาสกุลนั้นเป็นนักกว่ายังสมบัติกว่าตั้งกูอยู่หลายละอ้อยังเยอะเลยนะบ้านลูกตาสกุลนั้นก็มากมายนะได้ต้องนะแต่กลายนะละอ้อยังเยอะตื้อกลายนะกว่ายังบอกบังมีเจ้าตั้งอยู่อะไรอย่างจังอันนั้นพิจิตรบอโตตาดยังมันอาชัยเกตันเนี่ยกรอนใจเนี่ยกรอนจอดเตวิจิลบอโตตาจิจิลบอโตตาจะนำเรียสละจะนำไปยังบ้างจังลบอดูน้อยชมนะลบอเนี่ยมีนตาเมียนไอ้กลางเนี่ยเนี่ยมีนเนี่ยกรอยืนกับน็อตเตอร์ลูมกับลบอเดือดสังไห้นั่งยืนหาบีสไนบ้างเนี่ยมีนเนี่ยกรอที่ยืนกับน็อตเนื้อหาบีสไนจังระบอเนี่ยมีนใจนะนั่งยังใจตีมอนนะขณะแล้วก็อัดตายตัวได้ตีมวยคือเธอจมหนุนขณะสมปวดโศดบ่ไอ้นั่งบารงจักรเบนลำมัดซนเครื่องบรรละไอ้นั่งกับแม่ขุนจักรไอ้นั่งนั่งระบอเนี่ยมีนบ่เนี่ยมีนจมหนุนไอ้เตี้ยจมหนุนเสริมก็โปดมริดไอ้จังไตรไอ้จังเต้ไตรไอ้จังอันนั้นที่เราบ่อทงบ่อทงได้สังไงคือบาครมนบาอังตะปรีบาครมนวิญโยหรือก็ครมนนอมจังนอมโจจังเต้ที่ชาติมือปะตองยืนจิตดังเราบ่อทงอ่ะเราเดี๋ยวปะตองมาชั่งปนแน่ไอ้ปนประจำคายปนแน่ปนประจำนั่งปนแน่อันนั้นที่ดังเราบ่อทงในกระดาษสองนะยังเติมปอดไปเวทอะไรยังไงปอดไปเวทอันนั้นจีหลบท้องตัวใบยืนมันแผลกีทายยืนเนี่ยมีนหลบกีดังโอ้ยโหสีทองมาดังไงตรงตรงซานั้นมีนะมีนะนะบ่ามีนะอันนั้นหลบท้องตีใบคือหลบอาชื่อบ่าผมจะอาชื่อรวมสับกันกายชนะชื่ออีกอย่างแต่กันนั้นก็จีหมกหลบท้องได้บ่าหมกหลบท้องตีบุญคือยืนจุ่มนี่กับปาตับลานดับจินจูนโดยที่กรมวนดับจินจูนเวรแรกบุญทำกับโตลเองจังตานั้นยังสกอลนั่งบาดเลยแต่มันนี่เองจังตานั่งชื่อมกรบอทมไหมบ้านมกรบอทมมกรบอเนี่ยมีนจังบ้านตีแผงคือรบอจึงแต่เงียดกำลังแสร่โดยที่มีหงจักยาวหงจักไอ้นั่งหงจักคลาสเซคลาสเซซัดดิสงายจังยังมีนอ่ะคลาสเซสักชูสักโกไอ้จังสักชูสักโกไอ้จังอันนั้นยังนอนมาตีนาตีนดีชื่อมกระบอกทองมกระบอกทองมกระบอกทองมวยเตี้ยคือมกระบอกลูกนายลูกมังลูกหมอกระเบาลูกกระจอกลูกอัดไอ้จังอันนั้นคือมกระบอกทองดูเนื้อสับยืดเนี่ยลูกกระจอกเนี่ยลูกกระจอกทองจึงคือลูกตั้งเป็นเปล่าจังบ่าก็รวมกระจอกโจมาลูกพองกว่ากายไหนกว่ากัดก็เทกิจจ์ชายไอ้ตัวจีกิจจ์ฉันก็ดับแต่แต้มตังไปเปล่าติดคุณแทนก็โยกเทกิจจ์อดกิจจ์นั้นก็อาจจำนั้นแต่เลยจำนวนน้องนั่นไง
บ่ามกบอทมมวยติดคือมกบอสังเตียสังเปียนสังพลูโดยจีกรมหนโลกเนี่ยออกงานเลยนะปัตรากรมหนมอนดันนี่กรมหนลูกตาไปงูดนะนั่งไอ้ตาไปงูดลูกตาไอ้ผุดไม่ใหญ่นั่งเจ้าโลกเงาอันนั้นตุ่มบักแถบกีทำมกบอทมก็เกิดดังนะมาบักทานแอมิ้นก็เกิดดังทำมือนั้นมิ้นแต่หอบเมินขนมลูกไอ้หรือไอ้มันเนี่ยมิ้นที่เขาทำมาน้องลูกฉันไหนนะไปอำหอยหมกปอนดูละต้นกอเรื่องนั่งติดตัวก็ก่อนมิ้นโดยรอบเรียนน่ะนั่งเชี่ยมกบอทมมกบอทมตีผมบุ้นคือยังสร้างอะเกี่ยเธอสลายเรียนเธอมาหาวิเชียร์ไล่เธอเกี่ยสักแค่บาทึมดูแปะเธอสปีนเธอสลายจังเลยมกบอลูกตาเขาจีรีตากันยังไงแล้วก็ยังไงก็เด็กชอบนะหายก่อนใจก่อนอับรมดังที่ท่าจิมกบอลมุ้ยแต่ถมจิโนโปะไอ้จังไงนั่งยืนบาดเจ็บท่านเนี่ยมีมาตุบไปยืนเนี่ยข่าวเคลย์กองมือเป็ดอายุไอ้จังพักกาแฟก็เกิดดังว่ากองฮะบอสีหลายเนี่ยตัวสมนองสปินตัวพลังตัวไอ้เนี่ยมาโอ้คือจักรวาลก่อนจะได้แถมให้ตาเนี่ยตกเอชเอสกาก็ไหลเลี้ยงบังไอ้เนี่ยนะอันนั้นเขียนมกรบอทมบ้าให้มกรบอทมหนุนนำติดดาวคือกรมหงสดบ้ากรมหงสดเนี่ยนอมโจสดบ้าสดกรมหงทมทมโดยสมัยยังบ้ากรมหงไอยังดังไม่ติดคอสปายชีจำนานเป๊ะอมไอจังนะบ้าน่ะเนี่ยกุดกงสดเอาที่แควเอาตัวสูงสักห้าบ้าเอาคลีนเอาไอคือก่อนนอมสดดึงจังตะแขกเตะอันนั้นเขียนมกรบอทมมันจังมันนู้ยืงวิมีนมกระบอโต้นั่งมกระบอเขาป่ะนั่งมกระบอก็เบยังหาเบยังหาต่างกาดรุ่นนี้นะป่ะมกระบอกระสายได้สกีเขานะบองสกไม้ยมัดดังเลยนะป่ะสกไม้กระสายก็เนี่ยมีนะปีมุนปียืงปียืงอุ่นตานะกระสายเฉยเนี่ยออกการนั่งยืงออกด้วยนี้มีเนี่ยกลับจางแรงกระสายออกตันมีนกองชุดเต็มอาตมีนคอมพิวเตอร์ไว้อัตบอดพักจูจีไว้อัตบอดเนี่ยนะมันนั่งมาเนี่ยคลักที่มีนหงปุ่มบาดิก็สั่งดึกเพียงจังที่มีนหงปุ่มที่มีนหงปุ่มที่มีนคอมพิวเตอร์ที่มีนอะไรอย่างไงให้ไปกระแทกบอลได้ทงทงโดยจีนในญี่ปุ่นแต่ยมตือตือแกเจตสนาการศึกษานะที่มีนนะบางคนกระแทกที่มีนนะที่มีนกระแทกมีนเทเลวิชั่นที่มีนกรมหงใจใจตุ่มนิ่งไอ้จังเนี้ยบ่าคือมีนไอ้เล็กโก้มยนต์ฮาสแมปจอกโยกตัวมีนคือมีนทีมบาตัวไอ้ทีมไอ้คือมีนไอ้จังบอกบอกกระสายบ่าบัดท่าบอกบอกกระสายสอบยืงยมมาเห็นใหญ่ใหญ่ก็มาปากปอนมาแทะเรื่องจังนะบ่าตายอันหลังนี้กระสายที่ก่อมาบีซีทีวีไอ้สัตว์ในเลือดได้ลงงานตั้งออกบ่าวมีลุงงานต้องทำให้ได้ลงเรียนสถานีตัวนั่นนะยังบอกกระสายสาวว่าดมมีนประชุดูดตัวก่อจีนมุกหลบเนี่ยมีนาก่อนท้าในขนมสุพรรณนี้ตัวกีกีออดกีออดตอนมีนะผู้อายุบอกปุ่มชนะมาปอนตุ่มบัวหน่อยสายสิบปียังก็หายยีมีนกระสายกระสายโตตาจริงจังกระสายโตตาจริงนะกระสายกบฏจังเตอร์เราบอกลูกเซ็งลูกไทยลูกป่าชื่นลูกไอซ์ไอ้นั่งลูกไอซ์ไอ้นั่งบ้าบ้านะยังจังลูกประจับเป็นอย่างเงี้ยแต่ตายืนลูกหัวบ้องให้บอดจังลายจังไอ้เธอกาได้คนได้บอกเปิลบ้าจังเธอลายบางกลายเงาคำราเนาะบางในอดพี่ก็เฉลี่ยเติร์ดำใบเอาบองโอนโกนขโมยดังเอาวิมีนไปตามตุ่มนอกันหนานะยิงกรมปราเปียเนี่ยมีนกรอเปียนั่งเหมือนแมนขมีนรอยเรียชการนะฮะบอดไอ้ปราที่พิซาขมายยิงปราไม่ปราตื้อความได้พิซาคล้ายยิงปราตื้อวิ discrimination วิมีนนะ discrimination people วิมีนการเรื่องอังเนี่ยบ่าเรื่องอ่างเนี่ยนะบ่าเพียซาเนี่ยมีเนี่ยกระร้อนที่เพียซาได้พวกคอมมิวนิสต์บอลเซฟิชพวกนั่งพวกอะไรพวกนั่งเลยนะพวกบันนะบันนะกรรมกรรัสเซียรัสเซียอุรุกวัยเชโกโซวาคีโปโลนีนั่งปราเต้เชโกไอ้นั่งปราเต้บ่าไปยืงพวกอะไรเนี่ย
อุปเทศสไลด์เชิญหมกระบอโต้หมกระบอทอมนะบาร์ small business small business หรือก็ family business นะให้นั่ง enterprise หรือก็ company นะถ้าหมกระบอทอมนั่งก็ล้มนะบางทีนี่ตายเยอะครบกระดองออกมานะยังมีนะเกี่ยหาเออ good governor นะบางมีนะการครบกระดองอ่อนนั่งก็วิอาจจะล้มได้บางทีเยอะมหาเศรษฐีก็ลาแหละคลุนโฮมไล่ไอ้ก็มีนะบาดแหละคลุนจอบกบไอ้จังเตอร์ดอกผมนอลกี่อรุณแหละขมายเยอะหายตุกทอมกระดองทอมนะบาดโดยเปียขมายถ้าโอนเอ้ยกรมสอบบองจัดเปียฉลองมาดองมันเนี่ยในเมียนเปียเมืองยีเนี่ยกราววิ่งมันต้องจีรุ่งไอ้ที่หายจีเนี่ยกราวเมืองยีเนี่ยมีนายตามนั้นใช่ไหมคุณเนี่ยกราวคลาสวายโอเนี่ยมีนกับอาวัวเนี่ยมีนกับไข่เชออันเนี่ยมีนหลุดบังอันเนี่ยมีนพร้อมไอ้จังรอนจังตาขี้มีนทำเถอะชอบขี้ได้ว่าไอ้ที่เนี่ยมีนทำเถอะอันนี้มีนลอยเลยซาเออเธอตาทมหักจังหุ่นเย่บางทีลุยมังมังไปตามสมัติเพียบวิ่งอันนี้ยินมันเจ็บไอ้พ้องไอ้ยังต้องเวทเธอเอาอีกจังด้วยการปิดเมียนเมียนเนี่ยของงานเราตกยืนก็ปรองปรายเราสินะปิดเบี่ยมซ้ำใจจำงานคลาสลูกโรคสี่บ่าก้อนเนี่ยเมียนละอ๋อบ่าก้อนใหญ่มากยงดังเลยนะปนายงดังตัววัดรูซาก็คือละอ๋อมองล็อกไอ้จับจมัดล็อกไอ้การยงในเตอร์ไซต์นี่ก็เมียนเนี่ยนะราสมัดราสมองไอ้ยังยืนก็ละออมก็ละออช่วยสังคมเถอะนะบ่าเวลาจึงการจึงแพงได้ซาจึงยังโฟกัสแต่เลือไอ้มวยยังยังยอมมาจับน้องสังคมถ้าจึงคังบอกกันหลับยืนเป็นดราม่าก็เนี่ยหนาไม้เดียยืนเนี่ยมือเก่าเยอะเนี่ยไอ้จังตาหนังเหลืองมือกอดนั่นยังยืนมันอาดโยกบกกลใช่ครับบกุลมันเนี่ยปีเนี่ยหมกวิณิชัยสังคมตั้งมูลบ้านเด้บ้าดิสันดักอยู่โลกามันอาจวิณิชัยเชื่อมาดามตะเปรย์ตั้งมูลเลยมันจังยืนประหยัดนะบ้าเกิดยืนเนี่ยมีนเนี่ยเนี่ยมีนกันจะยืนมีนไอ้จังยืนใหญ่ไอ้ยืนประหยัดเบอร์ปฏิทินกรมหุ่นทองทองออกงานทองทองกินมีนมีตัววิมีนเนี่ยนอนเปลี่ยนใหญ่จนหมดกินกระมอนใหญ่บ้าบ้านเนี่ยยัยสอนบ้านเนี่ยปัดปะเปาตึกยมไอ้อันนั้นจะยัยเด้อขอกถือไอ้เด้อเนี่ยไอ้จำหลายจังยังยังขอกถือไอ้อันเนี่ยไอ้จำหลายเด้อคือยังเด้อมันเป็นเนี่ยมีนกัตตโยกไอ้ก่อนใบบานไอ้ยังยัยบานนะมันสมัยเนี่ยนะสมัยเนี่ยมีนจำหน่ายวิจิตรตีบตึกยมบ้านตึกกระปกนั้นจะยัยเติร์ดแต่เนี่ยจะดังคงคู่จะครูจุกใจไอ้เราจะเนี่ยใส่ไปเต่าเกี้ยงอยู่นู่นทางศาสนาหรือทางนโยบายทมทมกี่เป็นอย่างตัวยืงมีตังคลุนชีเนี่ยแจ๊กก็ยืงมันใส่แจ๊กที่ตายกี่เถ้าดักยืงชีเนี่ยแจ๊กกี่ผมเป็ดยืงนั่นไม่ตะกี้ยืงสบายมาได้ยังยืงเถ้าไปจับนั่นนั่นบ่าไปยืงจับใช้ปักไปปักเป้าให้โปรดดึกยมนุ่มเฟยจับนอลให้กระแตจับนอลยืงแบบเฟยไอ้ใจเลี้ยงพวกแผลยังนะบ่าพวกแผลยังบ้านอะไรเลยจังสรุปมาวิ่งนักมีนนักกรอบาคือตัวตาหมกระบอฐานนะบาตัวทายยังรถตกตกยังยังตะอุ้ยทั้งอันซ้อมมาเพย์สามสิบมื้อนะจังใจมาไงปีใบเลี้ยนอ่ะพักปีใบเลี้ยนก็บาเนี่ยเดี๋ยวนะจังยังใหญ่อับบาเนี่ยยังกรอหมกระบอยังโตตัวใบยังใจดองมาตาปนังกระดองบาทีนี้อุ้ยนะดูยูทูบยังถือตาแบบขายปีใบหอยยังสะพูดเองทางไอ้ใจมันจมหอยก็บ้านนะไอ้ประคัดไอ้ยังมือไอ้ตังจุยซานังใบหอยเนี้ยติงสุดเพิ่งใจปิดยยังยังยังมือมันบอเจอเธอบอลเธอตีนจังได้บ่าเธอตีนไอ้มือตนบอเจอนะเธอตีนไอ้มือตนเธอบอลไอ้มือใส่จะรบไปลูกตาตาจานกอยดาสรุปก่อนจะเอาสรุปสรุปมีนายเลี้ยงตึกเก่าสรุปจะรบตึกบอลกาบอลไอ้ดำใบเตยนักพิ้นตัวพิ้นส่วนนักพิ้นนั่งมาตัวนี้มาจากสบอลสรุปชั้นยอมมากันก่อนสิตึกบอลสรุปชั้นยอมมาตึกปุ๋ยอันนั้นก็ออกขาดมาเนาะ
dương cỏ ấy khơi thác cỏ chân đợi một đồ bỏ anh phấu cho bố má ơi tâm mà rồi tới anh năm bị năm ấy xong lối bảo con chụp tới lên xem hiệp ấy bàn đo mấy dân tôi mà học bảo cái bàn bà ở đây sẽ bài chung cầm nghĩa là chỗ ba nghĩa là đi gặp đơn nghĩa là sắp lên ở đây ở bàn thì bà cái thầy là bò dương tốt dương tức thường chẳng thì mở ô và này rồi xí vẫn sẽ bỏ liếc anh thắng sẽ bài cháy thắng mẹ còn con này anh đặt bài mà con đặt bóng xe la đấy hả khơi nàn nơi đặt đi ở đây ra này dạng ạ chứ mà nào dương một lọ bò con ta dương thử ấy có khóc tay dàn xa nơi dương thì họ đã dương cỏ dương cỏ nạp bà hót hộp sách cô ăn hộp ấy dương chứng anh cho đất nông Facebook miền kiệt mờ mà dương khôn tập phát đá xí á hay chắc có khám miền nơi một lọ bò có ớt bật bà cót anh dặn và xin ra bốt á lấy một lọ bò thông mà ra bốt nè dương lọ bò tôi lọ bò thông dương công thang nè miền nà cỏ nè chẳng lắm bà nè nè cỏ dương rô lọ bò tôi cỏ lụ anh chân tư thường nồng nọc lụ anh chân tư nè được là cô dạy dân lụ tiêu lụ phê tới xong tới nhưng ai thông mà dân ai mà xung dân đây dân ai mà xung mà ở con hiện chân tới dân miền tôn này biết à con nó cứ thông chuyên dương thì từ bị là thì tới chẳng bàn hà nhạc miền đẹp sạc sọ được xâm phốt quá bị ra nhạc ra cái đẹp là khá đôi xâm phớ bằng xâm phàn xâm phớ bị ọt cho trang bàn đế bị phụ bị thông bị thở nơi cái lãnh tật chơi bị đá từ lê rồi có chất cái đào anh chàng tây chẳng biết thở ca xong phan tôi tầm bay tư chùm lõn nè tầm ná rưu tầm nánh mà chàng vì phụ bị đám xa dương nơi tàn cổ phong tập tầm ọ tàn cổ phong tập tầm ọ vì phụ nhóm đồng hưởng bình chức cảm nâng đòi xa chị ta bốc nhóm thầy chị kịp tuột nhóm tầm mòm nóng kịp đáng khỏi phân ba và tầm mòm dây tâm nâng thầy chưa phụ mạng ai chị đôn khá nhóm khá là phụ nâng gọt nè phân ba gọt nè do con á nhưng quật bạc con chạy quật thì sao vậy đà đến lịch cam mà ai ta mọt đi cuộc hàng chỉ đồn khi nhóm nắng trên cái mặt tia con phong chia mấy to phong chia sầm tát phong mà sầm tát để chú nghe cho nó nóng á nè nhà hàng của con chan sọc xây sầm kho cái hàng khủng khủng miền chơi sầm đây mà ăn đọc những cái score thằng ốc rong rú xa nhóm nắng ốc nha bị chơi sầm kềm nắng ba cái score thằng ก็ว่าตั้งเรียกอังดวงนรดอมสิสบาดไอ้ยังไอ้ซาถึงเครียมไอ้ซาถึงเครียมไอ้ซาอิสระไอ้ซาไอ้จังเตอร์ก้มใจก็รถเจ้าสระกันนาดมันนู้กระบายเพลย์จีดดำไปไอ้แผงกาปีจังนั้นนะสันสับจังนั้นนะสังเครียมนั่งให้ได้เธอไอ้ครอถ้าได้ก็ได้กลัวละได้ก็ได้กลัวนั่งซาดได้จังเตอร์ก็ครูทอมจีดบักแฉงตะเล bạn chạy ca châu từ lê chạy thông thì lại bạn chạy ngay chân tới cô dương ở nam ở tôn đài nữa vốn phải lắm nữa mình niệm đời ấy chùm hợp đời ấy là bò ấy tối là bò ấy thông và dương thở đầm ảnh dương thở đầm mến của mày là một vâng ta quê khá vì ở sân khâm quê cho rô ấy khát nông rô ấy khát nông đâm từ lộn họ đâm ọt ban đâm lập phớ cho mà thay ọt tinh lập phớ xôi cháu pin chạc ca chân tư bà hốt chạc ca tư xì xinua thay đâm bây họ lôi bóng nol kê đó ca phẻ ấy chân vì cái drama đài nè vốt mình xù lấy nè tốt lọc chạc phẻ bùm nol kê bản đông nè tạch thay lôi á bà tạch thay lôi á xong gặp bà nông gặp bộ ọt miến mình tạch cho ai cái chân ai cái chôn khát chơi viêm mà hỏi ca đó hiểu là mà khác mình ca bay hiểu kia hiểu được tình yêu kia mình hiểu ấy thế ba ai chúng ca thử cho cắt kri lan cắt kri mô tô tự đã tiết anh nâng mình drama tôi đã thiệp trong nâu trong này là sao mà tôi này cái tí hả bà lòng này cái tí hả chân dương nịch nịa tơ dương cầm phỏ phía nè miền nè cổ bạch sạch thế dương mà cũng chụp cháy dương riêng cổ cơ sở đó nè dương đôi bậc khu như xây hà nè còn nhìn tất sang dân có thờ bà dương chụp cháy tại dương tới dương như cháy ở miền plong ở miền xa lập bạch nông ca như vậy đó nè bà
เหมือนยังเปียปิดตีนดอกลีกรมหงยังเมียนสาขาปิงมาประเทศเน็ตเวิร์กยังคลังนายยังคลังยังหลังตัวเจกเจไอ้ก็นี่หนึ่งนายที่ดังตอนยังที่บ้าปิดปลาบานก่อนทำมุกบ่อโต้มุกบ่อถมนะจุ่มนุ่งโต้จุ่มนุ่งถมปั้นดังปานทั้งบองโอนเมียนจุ่มนุ่งโต้โต้ยังต้มดราม่าไปยังคำครั้งตีตายังตัวมุกตัวกัดตะคอยนั่นก็จังใหญ่ที่อังเล่ท่าคลิปโลโปรไฟล์แล้วนะคลิปโลโปรไฟล์ต้องมาในทางเรื่องต้องใต้กับเป็ดกับโป้มีคาบัดบองกับวัดเจ้าด้วยยังกึศจับดามสตาร์ทไม่ก็จังล้อดิบ้าฟังใหญ่ล้อนั่นยังใหญ่ปีเบ็ดโดนก็ตอนนักวัดกับบ้าเรียบเสียดังไปอ้อยปีนังเวียดิจจะตัวสังคมเวียมันเมียนพอลมายืนเป็นดึกดึกยมมาซาในใหญ่เนี้ยนะยมทาไหลเนี้ยปีสัมไดได้ยืมอัตตอนยัยยืมชิมชาเสปีสัมไดได้ยืมยัยเฮาเนี่ยวิมจักยืมเป็นจังยืมคอมชุดชนลาวไว้ได้ยืมยัยเรื่องหลุมบ้านนะบาดโดยปุ่มปั๊มมาเมืองนี้กี่อย่างจังปีงวดเนี่ยไอ้เจ้าติดเชื้อกี่จังยืมอัดดังฮักตุ่มหุ่มบาดกี่จักตัวเนี่ยไอ้เป็นแบบนั้นเนี่ยไอ้จังจักเป็นนั่นจึงปุ่มปั๊มเนี่ยบาดปุ่มปั๊มแต่ยืมนี่เป็นลองมาเป็นทางระบายบ่าววิบอกเอาไว้จังหูสมมติปะปันนั้นมีมุกละบอโต้หมุกละบอทมหมุกละบอโต้มีไอ้กลางหมุกละบอทมมีไอ้กลางนะบาแล้วที่มีดอลหมุกละบอทมขมายืงมีหลอดโฮดดอลอะไรไอ้อนันเตียนมีกระไรหมุกโต้หรือเทนิเกียบาปิดดาวยืงมันมีเตเรื่องเทนิเกียเรื่องไอ้สแตนปุบบอร์เตอันโดซีไอ้บองแผงบองเดียบองอะไรอย่างนั้นจังบ้านในทางขมายืงยังคืนตะกายตะเนียกี้ก็ขมาเลยผือบ้านมันนั่งคล้ายเจียประเทียนตะเนียกี้จิมเมอองกาตูตาจันนาเตียนตูตาที่ยังนั้นนะบ้านบ้านแล้วร้านที่เสียงงานเนี่ยผมทำอ้อยยังมาในจังไปตูจังไปมุกบ่อส้นตูมุกบ่อทองบ้านจังตุบใบยืงมันบักเพียบตายืงน่ะขวาเลยบ้านยืงยืงไปคืนทำมุกบ่อยืงที่ดังไงลูกเลี้ยฮามากระเฉงมาวิ่งดูมาได้ยมปีดำก็ลุกลายในสตังใจบ่าก็ลุกลายบ่าก็พลอมไม่ก็กดอัดชกนะกดเถื่อนตะลุ่ยสมัยยมน้อยแต่ทายขู่แต่ทายขู่เรียนใจอัดครบเลยผูกกระติ้วมาจานแผลมหอยบ่าก็มากระโหลกแผลมหอยบ่าขอบขนาวสงาวตะใบบุญขอบหนักกระตุ้งปีดำมันทองหายหนักกระตุ้งนึกปีหอยไอ้แต่ทายขู่เปลี่ยนใจบานตะมาตัดดียังครูบังเหียนครับแต่แท็กสโคลบ้านแต่แท็กสโคลจังบีบริ้นแท็กสโคลจังตื่นบ้านมือปุ่นใจลุกโดจังตื่นลุกอ่ะหมกละบอโต้โต้ดูยมใหญ่มันยังลุกปลายจังตื่นลุกเก่าทนาจังตื่นแต่ตัวปลายชื่อมากระเชยมากระเชยไอ้ยังปลอบตื่นอยู่ปมวยชนะมั้งชิมุโต้มวยปลายยมตื่นโยปลายนะแกบามเปิ้ลปีดาวมาตามปืนที่มีจมกากี้มันจะโดนวางไงยังดีบ่าโมบิลเลตมาปุ่มยมตักกระไรนั่งยมอันไรยมลุกจังกับเพลียงโอ้ยมือจังเนี่ยขวบผังไงโลกจมเตียวล้างเลยทั้งบ่าบ่าปรังมันเนี่ยกระสับกระดามาเลยนะมันเลยนะบ่าให้เรื่องดราม่านี่มันชื่อมนุษย์สัญชาตินาดิมนุษย์คลาดมีพาซิลมนุษย์คลาจะจับกระดาษอารมสบายนั่งอ่ะกระดาษอารมณ์ฉันมนุษย์คลาออดเลยพกพังพกพังมึงฉันจะมนุษย์จิตนาเอ้ยสีดังฉันมึงจิตมันโตก็ตัดไปรุ่นเรียนก็ตัดปรังเป็นนักเที่ยวหุ่นจี้ฉันบัวสอดตาไตสิกระไรไอ้ยะเออตุ่มเตี้ยวนะมนุษย์ท้องนี่นะที่มีตุ่มเตี้ยวหนึ่งมันตุ่มเตี้ยวยังบ้างกูสมองคน